সিলেট টাউনো ব্যাটারির রিক্সা চলা লইয়া একইবারে মুখামুখি আছইন সিটি কর্পোরেশন আর রিক্সার ড্রাইভার অকল। সোমবার থাকি অভিযান আরম্ভ করার কথা থাকলেও রবিবার থাকি ব্যাটারি রিক্সার বিরুদ্ধে অভিযানো মাঠো আছিল সিটি কর্পোরেশন। অভিযান চালাইয়া বাক্কা কয়টা ব্যাটারি রিক্সা সিজ করা অইছে। এর আগ থাকি আন্দোলনো নামছইন রিক্সার মালিক আর ড্রাইভার অকল। গেছে কাইল শনিবার রিক্সা, ব্যাটারি রিক্সা, ভ্যান আর টমটম ড্রাইভার সংগ্রাম পরিষদর ব্যানার লইয়া রিক্সার ড্রাইভার অকল লইয়া মিটিং করছইন বাসদর নেতা অকলে। ব্যাটারি রিক্সা আর টমটম নিষিদ্ধ অইলেও সিলেট কয় হাজার ব্যাটারি রিক্সা আর টমটম চলের। রিক্সা অকল দিনে রাইতে ঘুরঘুরাইয়া চলে টাউনর বড় বড় রাস্তাত, আর টমটম চলে বিভিন্ন পাড়ার গল্লির ভিতরে। বেল ব্রেক ছাড়া হুমার লাখান চালানির কারণে ইতায় খালি অ্যাক্সিডেন্ট করে। অ্যাক্সিডেন্ট করিয়া প্যাসেঞ্জার ড্রাইভার হকলেও দুখ পাইন। লগে রাস্তা বাইদি আটিয়া যাওয়াত মানষর উপরে দিয়াও তারা রিক্সা টমটম তুলি দেইন। ইতা রিক্সা আর টমটমর চার্জও দেইন কারেন্ট চুরি করিয়া। রাইত লুকাইয়া মেইন লাইন থাকি কানেকশন দিয়া তারা ব্যাটারি চার্জ দেইন। একটা সিন্ডিকেট মিলিয়া ই কাম কররা। সিন্ডিকেট ইটা বড় শক্ত, অউ কারণে সিটি আর পুলিশ মিলিয়াও ইতারে সাইজ করতা পারইন না। কয়দিন আগে হাইকোর্টে অর্ডার দিয়া কইছইন দেশো ব্যাটারি রিক্সা আর টমটম চলাচল বন্ধ করার লাগি। অউ হুকুম তামিল করার লাগি 8 নভেম্বর সোমবার থাকি সিলেট টাউনো অভিযান আরম্ভ করার ঘোষণা দেয় সিটি কর্পোরেশনে। এর বাদেও বাম সংগঠনর নেতা অকলে টাউনর বিভিন্ন ওয়ার্ড আর কলোনিত গিয়া রিক্সা ড্রাইভার অকলরে লইয়া মিটিং করা শুরু করইন। তলে তলে তারা ড্রাইভার অকলরে ফুসরুঙ্গি দিয়া উসলাইয়া দেওয়ার চেষ্টা কররা। সিটি কর্পোরেশনে অভিযানর ফাইনাল প্রস্তুতি নিতেউ গেছে কাইল শনিবার আম্বরখানাত বাসদর অফিসর সামনে একাধ হাজার রিক্সা ড্রাইভার মিলিয়া মিটিং করছইন। রিক্সা, ব্যাটারি রিক্সা, ভ্যান আর টমটম ড্রাইভার সংগ্রাম পরিষদর ব্যানার লইয়া করা ই মিটিংও সভাপতিত্ব করছইন অউ সংগঠনর মহানগর শাখার সংগঠক প্রণবজ্যোতি পালে। তাইন আবার বাসদ নেতাও। আর মিটিংও প্রধান অতিথির বক্তৃতা করছইন বাসদ সিলেটর সমন্বয়ক আবু জাফরে। মিটিংও আবু জাফরে ব্যাটারি রিক্সা আর টমটম ধরাবান্ধা বাদ দিয়া ইতারে লাইসেন্স দেওয়ার দাবি জানাইয়া কইছইন দেশ ডিজিটালর, কিন্তু দেশর গরিবর পেটো লাত মারিয়া দেশো খালি ডিজিটাল করিয়া লাভ নাই। ব্যাটারি রিক্সা আর টমটমর লগে দেশর কয়েক লাখ পরিবারর রুটি রিজেক জড়িত। অউ কারণে খাইয়া বাঁচার অইন্য কুনু উপায় না বার করিয়া ইতা ধরাবান্ধা ঠিক অইতো নায়। ইলান করলে গরিব রিক্সা আর টমটম আলাইন কই যাইবা? ইবাদি মেয়র আরিফ আরেক চামচ বাড়িয়া তাইন কইছইন, সুকুম বাকুম করিয়া লাভ নাই। হাইকোর্টে হুকুম দিছে ব্যাটারি রিক্সা আর টমটম বন্ধ করার লাগি, কোর্টর হুকুম তামিল করাউ লাগবো। সিটিয়ে অভিযান চালাইবো, ইতাত কেউ বাধা বিপত্তি দিলে খবর আছে, প্রশাসনে কড়া ব্যবস্থা নিবো। তাইন আর আগ থাকি ঘোষণা দেওয়া সোমবারর বার চাইছইন না। আইজ রবিবার মাদান 1:30টার সময় টাউনর সুবিদ বাজারো ব্যাটারি রিক্সা আর ইজি বাইকর বিরুদ্ধে অভিযান চালাইছইন মেয়র আরিফে। ই সময় মেয়রর লগে সিটির কর্মকর্তা, কর্মচারী আর পুলিশ আছলা। অভিযান চালাইয়া মেয়র আরিফে 12টা রিক্সা সিজ করিয়া লইয়া গেছইন। এর আগেও টাউনো ব্যাটারি রিক্সা চলা বন্ধ করার লাগি অভিযান করছিল সিটিয়ে। জুন মাসো অভিযান আরম্ভ অইলে রিক্সা ড্রাইভার অকল গরম অইযাইন। তারা উছলিয়া গিয়া সিটি কর্পোরেশন দুম ইটানি শুরু করইন। ইটাইয়া তারা সিটির কয়জন কর্মচারীর একবারেউ লউ বার করিয়া দিছলা। ই ঘটনায় থানাত মামলা অইছিল। ব্যাটারি চালিত রিক্সা, এরপরে ইজি বাইক, এগুলা বন্ধ। তো মহামান্য সুপ্রিম কোর্টের আদেশ অনুযায়ী আমরা আমাদের শহরে আমরা মাইকিং করেছি, প্রচার, তারপরেও তারা রাস্তাতে, আমরা আইন অনুযায়ী তাদের জব্দ করা হচ্ছে।